哎呀，各位聽眾，閣再歡迎老人到對來邊來學嘅節目，閣一擺我有講有笑，有啉有幫助，有咧變有咧圓。有大有有咧大咧細，有咧長，有咧短。啊！苦都掉個大殼卡，這是幫你壓咗你，壓咗你，壓咗出嚟，苦到咗殼卡。嗱，冇啦，講你啦，講你啦，講你啦，成日肯講啦，來啊，來到對來，我哋這禮拜老焦，咁啦，到對來，右邊歡迎，Hello，右邊拎啊，拎又叫啊，拎又叫。吹波啊，吹波啊，吹波嘢，吹波，吹波。哇！啊，等下7點去抾包袱，今日今日。哇！抾包袱，抾抾 master 抾包袱。海有呀，去海有呀。啊，今日去高中邊退潮嘛，退退個了啊，使抾包。去刷去刷去抾啊。啊，巴肚伊是烏的包袱啊，真正出名的，哇呀！哦，拍打都拍打又好啦啊！嚇，無，今日未未啦，先包袱辦機辦機呢，青青食起啊，小豬來食。包袱是咩來？泡 abalone abalone 正叫泡啊！這叫咩？咩？欸，右邊都去 Australia 時候。 New Zealand。 New Zealand。我 New Zealand。伊叫泡啊，正。泡啊！哦，伊個 shell 做做藍地做啥物嘢啊？那伊想，你看這規規就是啦，哦，你看。我未。哎呀，這個規規呢。哦哦，你細粒呢啊？無，伊是大粒的，這是伊刮起來，伊下到牛骨位，這變成個牛骨來。哦，你烏色是規規款物件。哦哦。啊。哦。伊 shining shining 的，真媠的，伊殼。真濟人來這買嘛。是咯。一樣是食伊的肉，還是食伊殼？啊，不是食伊殼，用伊殼。伊殼伊殼入來做做做鏈物件了，伊肉會食。欸，伊真貴哦，這邊買。買買伊伊手鏈啥物真貴哦，這邊。看看伊手工哦，有咧手工真媠的，我買一個無了個二十幾箍紐西蘭大佬爾。哦。哦。啊，特別真媠啦，有影樣有咧樣做下你掛吼掛。金金啊，做金金。嗯，厚伊較厚。伊較厚阮哦，差唔多有咧老的呢厚，差唔多 half half cm 的厚。哦哇哇哇！二三十二三十年啦，特別較媠的樣磨吼。伊本底是淡薄仔肉肚色的嘛，伊磨內面是 shining shining 彼種藍青藍青，我較媠爾咧。係，伊是去去去海位藍青誠誠誠。啊，係你係你買予親子係你係飛機嘅你飛機使就算啱啊。袂使，這飛機使買按呢貴的物件係袂。無啦，有有有破空的辦機的，攏5箍一个爾。欸，我的飛機使是用空空的。係講講啊？國國家你你咩係你 condensed milk 了了的啊？condensed milk 了。無無無無無無無，你係空空。我飛機使係彼個 chips 講講啊。你關的啊？你長的啊？你講關的啊？你長長。你叫咩啊？Pringles 啊，Pringles 啊，Pringles 啊，看看會跌落去啊！哎，對，那路就是係去 chips，哇，就是係。成啊，不是咧，啊，蛇膜蛇膜，講講啊，蛇膜。欸，蛇膜啊，我係去 chips 空空啊，我這個加登的飛機都係個有位啊。無啦，我用的空空啦，合格，用啦空空合格，我毋使洗。哦，欸，無無無，我用用啊，是開底啊，底冇我就點家己啊。你你你你底落麼？你特別講說說到古魂機嘅，就家己咧管。無，我有當時有當時有當時一半時啊，半時 feel 到伊無咪會動啊，反正伊伊壓都無軟軟啊。伊是紙嘛，係咧，print 是紙嘛，伊講講。啊，對對對對對，紙。特別伊內面有咧金金箔的，錫箔錫箔錫箔。伊內面。未倒開咩？未未，because 伊 line with silver paper。伊有錫箔啊，lining 都內面的嘛。啊哈，欸，等陣無介紹了個，啊，所以咁啊，右邊咯，咁啊，右邊了攏聽著蛇膜咯，加青子咯，了閣有啊，閣有這個啊，豆芽咯，了閣有南西咯，了閣有查某婆。出人看我會感覺尾驚驚款啊，巴魯。查某婆。唔係啦，去善意啊。係啦。歹勢啊，歹勢啊，歹勢啊，你看伊面紅。 OK，唔要緊，咱學咱學這直接介紹，咱這禮拜話題啥物，咱學豆嘅介紹。落雪。落雪落雪，咱直接捌做過。欸，這毋是你做你落雪物件啦，是講你拍，這毋是講你家己做出來的這物件。OK，咱講落雪物件啦，成成個真正，哎喲，無面甲共人講的的故事。頂當我講過啊，是講咱新的一批人啊嘛，捌講過咱家己經驗無。我欲叫頭一个講啦，再一句哦。聽人講咯。無，我欲叫頭一个，欲叫怎講哦？查某婆。有這有落雪。來來講，我知。特別追求一道誠好笑的。哈哈。我無共我共我的哥佮小弟講爾啦。哈，當今家規世界人知㗎啦。我早食興啊咧海螺的衫喲。海螺啥物？頭前短會啊後尾長。哦，哈。咖啡你看你看那個那個所以我是買衫，做頭前短咯，後尾是長的，後尾到跤穗遐邊去咯。然後我。啊，頭前是短，頭前是短。到到你的尾是位哦，你巴掌那邊。你是幾時興啊？我毋知。啊，是啊，頭前短後尾長的啊，剛剛。幾年？最近嘛，你個興啊？了我嘛穿彼个去做工啊。了只是我人無爽，成日講講按呢款咯，早起嘛去 toilet 咯，office toilet 啦。了我欸係咯，你嘛愛背彼個。後尾後尾。穿莫按啊，內邊穿一條了個。先過來看了個搭彼個海螺，嘛愛背彼个長的彼个起來哦，了坐。了我毋知，因為我講講嘛，我毋知彼个彼个後尾的物件浸入彼个水桶的。哎喲！Oh my！我放出來了咋？我放出來，我來做咩較濟澹澹？ Oh my！哎呀，真笑啊！搞搞搞搞，佢哋個輪到嚟後度講成啊，另外一個啊，我咪叫豆嘅一個，豆我咪聽豆嘅，我去聽頂個禮拜 episode。明白啊，頂個禮拜 episode 啊，我咪我咪叫啊啊，這個啊，什麼什麼講？我我我落雪。這物件，欸，誠誠落雪啊！我其實我本身吼，我誠面皮厚的咯。我面皮誠厚的，但是我無咩用歹勢，特別我著一道哦，我佇 college 啊啊 last year 的時哦，第尾一年的時啊，我的朋友，因為我朋友佮我大埔住上一个 hostel 的嘛，了我就誠suka𨑨迌彼種。啊，佮無啥敢偷人的褲啊，了了我就到 Q 來考落來，然後好像 screenshot 啦 Q 你考落來的哈。哎呦，死靜去啊！伊朋友 Q 伊考啊。查某的 classmate。哦，等陣等陣，你淡仔無聲去啫，你淡仔無聲去。叫問你知哦，了伊愛來做 assignment 的物件，我嘛愛去開門，我閣無穿衫。我聽著。哈，會講講。哦，聽著聽著。嘛，比如說無聽著。你你是講你是講你養成日你大一批大波做隻大咧，養成 Q 你考落來，你看下。啊，我我的 classmate 來查某來揣我愛做 assignment 啊，伊啊我頭去開門，我無穿衫，我穿條彼種零零的褲。哈哈。伊頭閣我揪落來，我頭規身軀光甲了，看著叫查某，查某看著我。了了，伊就講了，閣是我。我欲穿我的褲起來哦，了結果伊毋敢來我厝，變個了去伊厝做 assignment。彼个是第我 feel 著第歹勢啦。第第第無面啊，feel 著面就欲頭尾倒落遐。做我做過物件滾啊，特別做予人落雪。是啊，啊，because 對面我我住彼个 Lembah Lembah Permai 彼邊啊。 Lembah Betul。但係冇啱。邊 Lembah Permai 啊，對面對面閣有人的哦，對面達到有彼个僆仔坐了，伊人 corridor 會看著的。哦。彼个彼个。因為伊伊看著你毋是伊伊看著你，伊伊講啊，伊毋是後擺，伊後擺毋是看著你去啊。無無無無，伊無可能啥，伊可能無較較細个啊，伊無。你無我無講啊，我山紅嶺，山紅嶺，傻行領較叫淡薄。啊，領嘛領嘛，我個無穿底褲啊，風吹。欸，頂到頂到我只只頂到是細漢時，我是只是個當時啊，吼，成日看錯人啊，看錯人啊，啊拄著哦哈，拄著朋友，成個是咧朋友都過去，欸，按怎啊這班好？結果伊毋知你是啊，嘛你閣再講，欸，是你哦，你真歹勢本的哦，係啦係啦係啦，我係數的。欸，把這個我本是捌拄過啊，頭啊，會揣錯錯人。然後你愛食漢咯，你就衝出去哦，你就衝出去，伊毋知愛穿啊，你較好，還是賣較好？係啦係啦。嗯。無你我無垃圾垃圾啊，因為馬去一隻一兜。全掉人啊！講我那邊無上人。伊死吧！死吧咧！阿豆嘅你講未豆嘅？我本是拄過後一擺啊，參加啊，若靠若靠行路啦，後面去若靠 shopping 嘅點啥啦，有人來找找你講吼，欸，啊，你上個阿面先，你是毋是拿這個地方地方啊讀冊啊咩物件？But 我毋是我我。actually 我無拿過地方讀冊，有的有的上甲講甲啊白啊啊個頂啊，我聽佢講講我講，你應該是認錯人了。欸，特別吼，特別你你，even though 伊係人真毋對人嘅人，應該是垃圾。特別我做你咁無 uncomfortable 本來做你成個，啊，我愛講好啊是，愛莫講好啊是，是食真啊是，啊是蝦米？我我到底這邊阮釣過幾若兜。因為我佮我哥面閣差毋多像啊，你我到底想就是你我是伊朋友，想講是我來，想想講我是伊來。一早來共我講話講話講話啦，你甜甜咧，OK。你個歹勢講喎，你講出來是佢做樣較垃圾啊！嗬，你一頭咧 OK OK，行走啊，驚驚呢。我我我認著人的時啊，我過去。這個這個老老阿婆啊，這是去英國我讀冊啥啥，所以我叫伊，我上嗰時我的先生喲，我叫伊伊穿伊衫，伊頭毛個了上，叫伊伊買錢啊，所以我閣過路，我過路欲去叫伊啊，伊轉來看上啊，伊伊走啊，我愛愛搶伊 bag 啊咪走太快。甚至想到噴淚嘅。真啊真，我真啊歹勢啊！你驚你放阿薩布阿薩布教予伊啊，定啊？我咩走？OK，來啊，右邊。哦，無，頭先講講人要開啊，頂到做過朋友的，我朋友大堂嘛，了是種 canteen open air canteen 咯，我當時啊食拜六嘛，了 activity 個了誠濟人咯，了朋友欲去做有有鐵嘛，伊欲舉 pull up 啊，伊揪彼機器嘛，了伊一跳揪爾吼，我就拄仔佇家哭家揪，你別教人看了伊，沉地球本輪。因為伊是穿種零零 rubber，伊個無白咋，伊是 rubber 白又伊叫呢嘛，伊個散散嘛，伊一跳起上正型，我打啲個揪落來啦，就笑伊只。欸，你你你是揪落來是沉地球本跳過來，佮他頭開幾是穿底褲？我我剛才個穿底褲，我穿底褲落來伊共我拍死。特別有穿底褲較安全咯，我較 feel after that 彼個啊，我 feel 著穿底褲較安全啊。有朋友特別特別無你揪落來啊，伊一緣爾開個了。規百規百人圍了，個了做這看了啊，伊伊看落落來個了，要見點人個了。我這有影落死啊咧！落死啊！就來我個面紅去。無啦無啦，袂落死講啥？阿祖講我卡袂落死，袂落死。袂啦，看幾時，看幾時風海風吹來冷嘅時。啊不，我欲問，我欲問人啊，一支捌跋倒過啊落死嘅。哈啊！就我講一個跋倒的彼隻，頂頂次攏做 recording，我毋是講去看 rugby 咩？了伊有伊有一個誠大大隻，rugby 人誠大隻的嘛。了用用啊 New Zealand 的 national team 啊，彼個 All Black team 吼，伊誠型大隻嘛。了用拍 rugby 鞋咧是彼個鐵頂的鞋嘛，長長誠懸的咯。了伊會伊拍了球了，伊舉了彼個 champion 彼個贏的杯嘛吼，行過來愛予伊的 family 人看嘛。阮是行行行行行，也無回事，也無回事，伊會插袂落嘛骨咯。伊舉咧杯規個摔個閃閃半甲人看了伊笑去。你無報？兼兼播無播啦。嚇！伊行來是真型的嘛，大隻，行行行嘛，就一直行無去佢，閃一邊，你個人搖開門都看到伊講嘢，你邊仔人咁樣護啊，你大大隻人，一個細細隻人都免護，你問題你都冚了嘴，我唔敢笑，真大聲。啊，那你驚驚你拗血咯啊！你驚啊！閃一邊啊！一個大大隻個免嘅，嘛就徛徛徛阿無可能佢厝彼邊啊！有咧有咧，最好笑就是成個成個只我唔敢笑大聲哦。只雞仔啦，行行行只雞仔時候，響過來，那搞掉啦，屁屁屁咧。好好彩伊無過道路啊，佢都比起啊。伊伊較看個就個手個他了的，伊過嚟播去我條笑只大聲。攏知攏知，微微微娃娃講句啊，微微娃娃伊伊伊成咩咩咩咩，學生一行搬出去個，開始個個個嘴骨只骨只。佢會記，佢會記啊！行出去，咩咩咩咩，行出去，走落去。啊！所以我我卡，然後佢爬起來，閃過啊！有人，那時伊伊無人看到，記得特別夾一年時，伊學生講我我看到你對面的是個不懂。你係叻死啊你！你是班的學生。欸，你講你講到微微娃娃，有走的時，恁我若拄晚出去啦，我出去外口啊，我聽到伊聲，就欸，這是按呢識的，了我頭皮講，欸，邊個好驚？你啊，你啊，我出去我當到，伊就喺你咖啡細細間，特別我唔敢叫伊。哦哦，哇！你就是帶看蝦米咖啡是到底做 food review 呀？毋是喎，伊共伊的朋友哪裡吼？哦，是特別我是你的聲，伊笑的時啊，所以伊笑是，嗯，你看，哇塞，欸，聲真識。你無叫伊，別當叫伊啦，伊只爽的，看到人邊個福建人認到伊，你講下一隻出名嘛？我舉一條扛磚，甲我簽名簽名。啊，哎喲，是伊尾翹甲去，伊尾翹甲去鋪落去啊，伊尾。我我拄著 55 cafe 啊。哦，我要聽到下一張超級。 Maybe 是，啊，超級白。無你夾夾講長衫幾條？你把路是假意，洗衫機過袂去個。係咩物件？你把路洗衫個過袂去個，就是講伊洗衫機時間也長了。這不是洗衫機，才這條長衫是不是特別洗啊？唔知啦，伊講伊講。洗啊騎了。伊明明看26分鐘洗衫咧，去食了，去食物件食啊，對來講，閣剩20分鐘，我逐工我食物件食六分鐘係咩講？是綁橋的啦。這是無，這是啊，這微微話我食物件六分鐘是完全無應該的問題。林生，你計講啊，字房都係超可以。哦，係那字房轉咧。字房計轉轉。你叫來甲我講。伊，你叫來講啊！伊只隻，伊只隻呢，伊呢，伊些，欸，等陣，人咪聽我哦，欸，特別我講過啊喎，我實是覺得 embarrassing。頂次我咪是講你講過，講人行入去，行入去電梯，我講過啊。講過啊，電梯。講人，我講我講的是我的囝，我我六歲吼，這幾年是我的囝予的啦。啊，講講，我無論是我的囝，伊吼伊一定伊早一兩年，伊就問我人，伊講看我穿內衫內褲嘛，你伊就問我人講這是蝦米，我嘛講內衫內褲，我講特別咧，你大漢哦，你嘛予人看著，你知哦，是鹹濕的，所以吼，伊的腦內面吼，伊就講 OK，內衫內褲就是鹹濕。彼時啊，其實頂年幾伊2歲哦，那時啦2歲加人袂曉講淡薄話啦。了嘛放伊佇去 test 去 test test 嘟嘛，嘛放伊佇彼個啊，彼個彼個啊，蝦米鬼彼個啊，trolley 位。擺 trolley 徛了，我行行了吼，你行到彼個內衫內褲的彼個地方，你知做啥物哦？媽咪，你看。鹹濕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 ！我只白條仔哦，你看鹹濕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 ！太出名這個。我較緊哦，較緊擼走伊啊！哈哈，OK OK。佢鹹濕你是講，雲哪嚟好聽，連哪嚟好聽，哪嚟好。啊，就講啊，頂頂。早佢若是早佢若禮拜佮共我講的啊，媽咪你看，哇，全部鹹濕。啊，趣味，嗰個趣味。我那時候我甩死啲你煩惱。我咧可以看到人陣時人，坐坐佇彼个啊，彼个彼个路車卡卡節啊是啥物哦？一早大聲問媽咪，你看這個人為什麼他這樣這樣的？哦哦哦哦，哈哈哈。那邊曉困啊！好啦好啦好啦，對。邊啊，按怎啊？一直頭會記得叫人來問的哦。哈哈哈，囡仔弟弟。哦，stop stop stop，咪講咪講咪講。囡仔弟弟。哦，你講你講彼个囡仔哦，囡仔垃圾物件，我想著一个，我古早細漢的時候 feel 到誠好笑，誠垃圾物件，特別毋是我的問題，毋是家己啦，我的 cousin 啊，我的 cousin 了我的哥哦，我的哥的囝哦，我的哥的細漢囝，彼時誠細漢爾，差不多啥兩三歲仔款爾，了伊佮伊的爸佮伊的媽排排睏的，你知哦？了我逐逐晝逐逐拜六禮拜本去我的阿嬤的厝了排排蹛的嘛，了過個時伊嘛綴去阮咯囡仔細細漢，了過個時我就佮我的病歲的 cousin 佮了這邊幫兵你知哦，做 push up 咯，了伊風險對我人這邊啊，幾歲還是你幾歲？彼時我應該是15歲按呢款咯。你 cousin 呢？我的 cousin 應該是兩三歲啊。哦，OK OK，細漢我十六七歲，我差不多十六七歲按呢款。了我 cousin 是差不多啊兩三歲啊款爾，伊第細漢的。了我佮伊的哥咯，彼叫囡仔的哥，白白佚佗 push up 我看嘛 push up 較濟哦。了伊風險，伊風險佇邊仔撇落來看到我白白笑咗，一直直笑咗。了伊撇落來，成個 push up 手按踢著褲跤了，身軀按跤佇褲跤，身軀手踢著。了吼，了過後的時候，伊手無落，你知哦？伊尻川彼邊起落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 。了過後時我問我問做咩事，咱我做伊講爸爸媽媽。哎呀！哇！彼時我笑甲，袂曉就甲人笑，閣袂使講我這個物件，閣毋敢講出來，閣袂使 share 我這個家己知家己笑。真是囡仔，咁大人。會用大嗰隻哦。啊！伊樣會對著彼个彼个，伊樣對著彼個 movement 啊，做啊，對著 motion 啊，對，趣味。哦，意思是想講，意思想講，人阮佇做咧。哈對，我是 push up 著，伊想講我做彼个，了我講啥物？我講我講做咩事攏番做，伊講爸爸媽媽。我我我是哦，特登去 toilet 啊，我特登頭有當 toilet 買伊日咯，你無法帶著我囝嘛？了了頭先想講伊細漢袂曉，你知哦？了去 toilet 吼，咧伊講，伊講媽咪。不可以放低數的，不可以。我是我，我嚟白你你點會？什麼咋大聲爸比大力啊？隔壁聽到的。不要不要講不要講。你講不可以不可以。有陣時咧，你我朋友較慘，伊看到伊我朋友咧，伊伊囡仔咧看到。喲，做咩紅色？做咩？啥物紅色？我多聲。個 repeat 講到多聲出來啊！我多聲啊！伊倒落內面隔壁會聽到的。然後我我特登我無辦法去倒落就按怎咯？你看那邊，我給看壁那邊架啦。面面壁思過啊！無辦法哦，因為你都算是兩個人了嘛，出去了無辦法。尤其是你一個查埔一個查某，你還是後你爸帶你查某，還是你後生啊媽帶你後生啊？你你艱苦去怎辦啊？啊！你袂放嘛？我是人啊，是講伊伊個你一個一個囡仔，你三四歲嘛，那會踮佇學校嘛，對對對，你特別帶伊。欸，咱這邊，咱馬來西亞邊有成個啊，成個學 family 的怎辦呢？啊，有咧，有有有咩？Certain certain departmental stores 有。啊啊啊！啊，因為你較大咯，我你家講看彼邊家，彼邊家有有有 UFO 啊，啥物啊，家看彼邊家，哪裡哪裡哪裡啊？我很留意。欸，閣我我欲問這个啊啊啊，聖杯，聖杯呢？聖杯故事。是去啊？伊睏去啊！伊無伊的垃圾故事就是伊睏去啊，講到一半。聖杯無聲遐。無聲。聖杯變小杯啊，大杯。阿 John，我有一個我家己的啊。嚇講。我共你講，我古早做工的點聲，啊那當今我無穿，denture 是叫啥物啊？假喙齒，假喙齒。嚇？假喙齒。 Bridge 啊，啥物喙齒？假喙齒啦，假喙齒。哦，假假喙齒。我看那當今我無穿 denture 了，我係 bridge 啦。But 我做工的點聲，我較少年的，我20幾歲點聲，我跋倒了，我兩支喙齒折嘛，所以穿 denture 咯。然後有一日就我去做工的點聲，特別做 important presentation 啊。我做工暗暝做甲真正晚了，啊啊早起困去換做大妝啊，我袂去穿我的 denture 就。我無垃圾，當時出去有老闆啊，我無垃圾，所以我到 office 啊，我 secretary 問我，啥物事甲你你閣講話你聲呢？我講我講無啊。流汗流汗。一個伊伊教我你去 ladies 去 check，我去一看著，哎喲，內大空啊！所以我對來我為我共我阿嬷的 boss 講啊，今日的 presentation 你特別做，我一想我講，你昨暝無 prepare 啊？我講我 prepare 了，tapi 你做 boss 你你你 present 較好咯。伊講無無無，彼是你講應該你特別 present，所以我無辦法，我共伊講我袂 present 啊，我袂去穿我假出去啊，無。你話你頭家看？有我就會可以看。你要笑你頭家？伊笑，tapi in the end 伊 also insist 我就會 present 咯。哦。伊伊人誠伊人誠公道的，伊講彼个工是你的，無理由別人做予你。伊講你特別你的 work you have to get credit for it 嘛。啊。所以你走 present 啊？你走 present 啊？無嘅 present。講話係講話啦，tapi 特別較慢講話，無流汗嘛。你是搭一支頭前諾基啊？啊，這諾基。哦，邊啊，食手粉。啊。哦。跋倒嘛，跋倒講著啊，伊出去折去。啊。特別無無穿無穿做 presentation 較好，但是我看伊人講話講話，但是伊人穿的伊人講到一半，伊會給拍個落出來。欸，有影有影，我去香港的點聲，你去彼个 Ocean Park 啊，坐 roller coaster 嘛。我家己一人，我家己一人，所以我坐彼个一个架，了伊欲車欲行了一個老人來啊，所以伊伊 attendant 問我啊，你公司共這個 uncle 會使無？我講會使。所以我人坐去咧，你 roller coaster 落來你嘛槳咯，鹽壓壓了槳咯。伊個 roller coaster 下點聲，伊 uncle 冚伊喙啊，伊冚伊喙咧，我問我做伊欲拗啊，我問 uncle uncle 你 OK 喏，你 OK 啊？你身軀無事，伊搖頭，伊伊喙，伊規個人才落落來，頂面的無出去就是。我你槳的點聲，伊人才落落來。 Oh my！啊，趣味，我感覺趣味。啊！等我想學過啊，個別人咧，啊，這個聖杯對啦未？啊，嚟啊！我聽掉。頭先頭先我問你滷嘅咩？滷嘅告訴你問假使你困去，頭先你久無講話。啊，你人講我。來聖杯講你嘅，你對去啊！你真係對去啊！個別人個別人個啊，怎麼只隻叫啊？這個什麼什麼？哇！嗯，我我學曉笑無。我有別人，你別人啊，聖杯對嚟啊？聖杯對嚟啊！聖杯聖杯來講下你嘅先哦。是是是是，無啊無咩，最近的啊，最近一個擺啦，頭家去食咯，頭家去食咯，幾若人食著，這頭家就卡彼個菜予我的同事就。這想講伊卡卡卡了，想講伊卡予我，就我撥規个撥夾過去，毋是卡我卡我同事。我我我收得撥收得這個，哦我我夾這個。還是最近的事誒，哎喲，好啦好啦好啦，哎呀，所以當時家己個 cover 就對哦。對對對對對，攏攏捌成日講啊，你看著對面的人啊，人共你會手，你共會手啊嘛，在學過來是會後尾人。你手我射咧頭毛啫。有本我頂次去台灣本時啊，可咯，伊伊共我笑就彼間查埔，我就講，伊 airport 時，我就講伊共我笑，你嘛共笑去，就是講這個查埔白面食食可咯，了後尾想想無對皮，看阿妹原來是共我阿妹的紅毛人，白頭白的阿妹紅毛人。係啦，真係無你你夾夾成個哦哦哈，你你後你啦啦，啊，主要嘛是我我喜歡換嘅物件啦，我會想阿母先嘅咯。我想阿母啊，共空放放是毋是共我笑，我共共笑。哦，看阿母先。像我一個朋友本。啥物件？就是像我一個朋友，我哦哦哦，捌見過兜面的人介紹的朋友，較上本。哦。講是伊。啊！我一當時，哎呀，我我現在講過啊咯。我我到佇啊美國的時候，頂到較新來的時啦。你知講是美國的 American 的 English 淡薄無啥像的啊。了伊人講的物件，有咧淡薄無啥像噶。頂到到佇馬來西亞學的嘛。了咱講，咱去食啊，咱講去食 Kentucky Fried Chicken 的時候，你毋是講你欲食啊，你欲食腿的吧？咱毋是講 thigh 的 meat 咯啦嗬，然後無講，咱咱 breast 的 meat 還是 thigh 的 meat，人講啊，這邊人是講 white meat 佮 dark meat 的啫。對啊，對。 white meat 就是這這這個杏肉啦，了伊 dark meat 就是伊的腿佮伊的 thigh 咯。了我無咩曉，我知我我知講是 white meat 佮 dark meat，tapi 我想袂起，我去才講啊。伊講 what what do you want 是啥物？我共講 black meat 你知，because white 佮 black 嘛。伊是嘛是 white 嘛是 black 咯，了個較死啥物啊？伊是烏人來啊！伊是會死頭。吧，伊個是烏人來啊！black meat 你是托 black meat black sausage 哦。哎喲！black sausage 這是大代誌哦。係啦，了了是我我無我袂我袂啊，我袂當我哥聽著袂當我哥直直笑知哦。了我看伊本知啦，伊本知我成日毋是條底去講伊，because 我食 innocent 嘛。哎喲，innocent。係你係你額頭啊，係你有影額頭。你你你人捌捌 experience 啊？你拄著一個人啊，你知。伊捌你，你捌伊，tapi 你想伊名袂起啦。捌，逐逐擺，逐逐擺。你你想袂著伊的名哦，你想袂著伊名，tapi 伊叫你名。啊，伊知伊伊捌你的名，tapi 你毋捌伊的名。我共你講，我有一個朋友就，伊做工，我人，伊是我人的 ad agency 的 account director 來著。了伊伊伊伊。啊，promotion 去上海啊，真久啊，三四年無拄著伊啊。了伊轉來 holiday，我拄著伊去 supermarket 的位啊。所以呀，hi，how are you 咯？了伊伊問我，你閣拍球？我講有。伊講啊，我轉來這邊5月日，咱去拍球一個人好無？我講好。伊問我幾時，我講你 phone 我啦，趁下我毋知我的 diary。所以講。伊問我我的我的 phone number 啥物，我嘛予伊咯。伊 key in straight away 去伊的伊的伊的手電咋。了伊伊講，我予你我的手電的號頭參，我 phone 你落，我 phone 你這個 number 予你。所以 phone 我了，徛去我面前的位啊，伊 phone 我的我的手電單呀。你看我，伊講，看他當今 save 啦，save 啦。我講 OK OK，我 save 啥物名？我唔記得名。伊個一人佇講你 save，你 save。我講 OK OK OK，講來講，我講我對是我 save。惡啊！袂講袂使講你 save，他媽當今 save before 你袂記，怎怎？我 save 過去我係 ad agency man，我係 ad agency man。我兩三日我才會記伊名，我該該會歹勢哦，無有當時吼，有當時我 save 電話吼，袂記人的名，我用一個怎叫我想這個辦法，比如說定定袂記人的名，你知道？了我想一個辦法，講人予我電話時，我按怎按怎知伊的名，一頭打出來電話，伊講我愛係啥物名較好，較較較好的。哦。啊，啥？我記得人名啦，你對人名怎 spell 啊？哈哈哈！哇，真強嗰個。搞搞搞搞！對人名都是啊，對人。我直頭計講我袂記你名，你直頭你講我大幾啥物名的，我是直頭講我袂記你名的，我就。歹勢嘛，伊會記你名，你你可知你袂記名咩？我直頭講袂記。我係嘛男係嘛啊就啊你右，等等等右邊右邊右邊講。啊，愛走啊，愛走啦，哦，你走啊愛出名。 OK OK OK，愛去掠包袱啦，愛去掠我包袱啊，愛食包袱。拜拜。愛去食，愛去食 black meat 啊，black meat。佢哋親自講我往小區，我小區啊，我小區一個頂頂頂禮拜啊，就是頂禮拜，我去食佢哋菜，我去食食下晡 lunch 嘛，食 lunch 時候我就食，今日是邊仔就一班人行過咯，這這查埔，我講去叫伊哦，我要叫伊就意思是我 escalate 嘛，啊是我叫伊，啊種好無好好。伊就問你有空頭無？伊講啥物空頭？工工作啦，新工頭啊，伊揣新工作嘛。我講有啊有啊有啊，我有一個 agent 揣人去，我每我會使予你的電話予伊啦。我講，所以我就想，我是就問伊，想你名啥物啊？是袂記你名去哦。哎喲，歹勢個歹勢，我嗰時我去叫伊個。特別袂記伊名哦，特別紅險小袂記伊名，就我就捌伊去 Facebook 伊有 update 物件。看到伊 update 咧，我風險小袂記伊名，所以變講，我變講，你啊真歹勢啊，叫人閣袂記人。我無想到哦，這是伊名哈。有當時，有當時會記人袂記名的咯，我。對咯。啊。你會記伊名啊，特別你袂記伊名。哈。我較驚呢，較驚就是，較驚就是。哎喲，你看到 somebody 啊吼，你共下手啊吼，伊面淡薄色色，哎來共你講話講啊，成下只濟這裡打了，你想袂起是去佗落伊捌著伊的，你知哦？了，了你閣毋敢講啦，所以你希望伊若講若濟，你若知啦，特別閣毋知。你閣是毋知伊。哈，你是講你叫啥物物件物件？我對來我共我的小妹講啊。伊創條我講你死啊！你老了就 Alzheimer 了。老人痴呆症，老人痴老人痴呆症啊！一間啊，一間愛睏嘅，毛毛毛毛動動啊，一間啊，這個聖杯，聖杯啦，伊聖杯變做馬寶的杯啊！老人，你也是老人痴呆症呀？啊！我欲問下咧啊，這個啊，聖魔嚇，聖魔，你做按呢一 event 啊，你應該是看著別人上較真正垃圾物件，到底人 event 的垃圾物件啥物？哇！這啲 event 的垃圾你講著我無你想著，我頭一道剛剛出來畢業出來做 event 的啊，handle 彼個 project 的物件時啊，我想著我有一個物件真正真正垃圾，因為我做 Panasonic 彼個 event 的嘛。了嘛，拄全規個馬來西亞拄甲了咯，after that 吼，阮的 bus 予人去去看電視機的，伊 bus 內面就一個種電視機佇 bus 內面像 caravan 啊款啊。了吼，我嘛 help 我的一個 promoter promote 一個電視機予一個 customer，了伊就講彼個彼陣時 Blu-ray disc 啊，你知 Blu-ray？啊，Blu-ray 嚇。 Yeah, Blu-ray。 Blu-ray 嘛吼。了有 3D 的，有 Full HD 的款的物件。了伊人佇彼邊，我嘛共 explain 我講，我頭 starting 我共講，這個電視機你愛看 HD Full H，你愛看 Full HD，你愛看 3D，但係買 blue film 來看。我講空咗。我 repeat 真濟狗仔哦。我講。我 repeat 真濟哦，查埔來的，一個 uncle 來的。伊本伊本伊伊佮伊 friend 都做，伊毋是一人去做，伊兩人。你想講你含雜啊？我講，我愛買 blue film 來看的，when 你 play 這個 blue film，你看 3D，你看 Full HD 的款的物件。了我。我係這個好笑，這個好笑。我係 promoter 啊，我 promoter 啊，伊啲邊啊，伊面真真奇怪，你看我無去注意哦，我成講，是毋是我 explain 甲真無明白嘅，你人我真阿 John，我已經 explain 甲真正明白了嘛，特別種事攏按款嘅面的，過後是，我變講，啥物物件無無 film 啊？我講毋是毋是是 Blu-ray 較對，Blu-ray 較對，伊人彼邊直直笑啊，哇，真正歹勢咯，真真真正歹勢。阿 John 阿 John 笑解面痛啊！ Blu-ray 啊，無關事嘛，彼時咁咁 starting 爾，你講講 blue film 就解講。我係了解，我係了解，我係了解。哦，所以 blue 你愛買 blue film 來看。啊，你是看只是 blue film 的戲。啊，我嘛看咗一隻 blue film 咯。你看只是 blue film 的戲啊？我看了 blue film 咯。你嗰個 3D 個 Full HD 啊！你就是講個 Full HD 個 3D blue。阿 John，阿 John。特別是淡薄特別來這裡咧。是咯，嘛，你本無咪無咪人去買啊。無看本樣去來買。哎呦，我不當愛聽啊！你啊，較歹啊！這個是我拄著，我無你想到對啊，歹勢哦，這個。伊個人，伊個人看著我彼個惡惡的面，我毋知怎講啊。就是啊，就是啊。因為我睇線的物件，彼個字啊，我明白，我明白，佢差唔多，差唔多，我想都欲講 Bluetooth 就，咩咧就你講 Bluetooth。無講 Bluetooth 個 OK 咯，因為按怎講，因為 Blu-ray disc 嘛，Blu-ray disc 一個 disc 嘛，然後 Blue film film 不是一個彼個 film 物件。啊！真是我介紹按閣看藍戲啊，看藍 disc 佮看藍帶。哎呀，笑死我，笑死我！哇！真係是真得咯！哇！這哇！我袂我逐晚我欲嚇，我袂普通話聽，笑。我特別都聽過我 video 啊！我實位擺走去，我實位擺走去。哇！我著笑誠久哦，彼個。無啦，我調調啊，你欸，若 blue film 來啊，blue film 來啊。應該袂記啊啦，我。成毛啊，把打叫你成毛 blue film。把你攏講你，咧英國夠人會記哦。係啦，當佢過來我會記啊，本來學。你家己，你家己好彩，好彩，彼陣時啊，無啥物濟人，無啥物濟個，什麼彼兩個翁哥爾，啊無若講濟人佇邊嘅話，咧圍了邊聽我 explain 啊，有解哦。你名，我話你名咯，我叫你南魚咯。南魚。欸，石毛啊，石毛啊，你按了看啊，你個會曉較較濟會 player 啊，那大人就講哇，這個。過去看 blue film，你袂較濟個啦是。看 3D blue film 啊，看 3D 的。看 3D 的。我你 blue film 我看 3D 啊，我看 3D 較較。唔係，主要我你講，我來看 3D 3D 啊，是毋是有 3D 藍戲啊？啊，我是有啦。這個我毋捌看過哦。我毋捌看過，特別我知我捌看過拍廣告位。有啊，有聽過，有聽過，有無？美國較早出來嘛？這物件有咩？有。我有聽過吧，毋知就先出名，毋知講先出名無咯。伊有幾時？我小三年小起啊，比講看是圖。伊個伊個咧特特按呢砰砰砰到咧變。 But 無無咧這 3D 的 movies 啊，blue film 啊。誠少呢，誠少呢。誠少，誠少的。真少會 3D，我真貴哦。我 check 啊，我 check。 Blu-ray 就按呢貴了，Blu-ray 若是百幾塊一個 movie。無啦，3D 就正去來看啦，就正去來看。喂， But 欸，伊人有賣伊个目鏡 for 3D 去看 TV。這邊無是講看 3D 啦，看 3D 會眩的咧。無，伊是 based on，伊是 based on 伊彼個電視機的，你買啥物電視機，伊會目鏡佮電視機是 connect 呢。大看我看我看彼台，我袂我看我頭眩的。我本是頭眩啊，我頭眩的。啊，袂袂。欸，大粒頭來啊，大粒頭到底。大粒頭出來。袂接受。淡仔就是人講彼個 3D 的有啊，actually。 3D 的 blue film 啊，就是講。嗯，特別會看的，because 真正 dizzy。There are 3D movies, but there are not that Yeah, many. 3D movies Not 有 in this ，tapi country. 袂真正袂看。If 你無 3D glass，你切你你 just 看 with 你那個 eye 啊，any movie 啦。啦，是愛內 image。 Of course 嘛，it's 3D. You have to wear the glasses 嘛。因為伊是兩個 picture，你是講兩個目睭。你是講3D 嘅 porn 啊，係咪？這 blue film 啊？哦哦哦哦，這個有一道的是怪出名嘛？香港有伊個伊人做category 3 這個 movie，有一道出的是啊，我袂記 title 啦，tapi that is the first one I think in 3D。我講啊 3D 嘅。哦，我捌聽過，我冇看過。三三三 category 3 嘅。我粒啊就三粒嘅。啊你香港嘅啦，香港 Japan join 嘅啦。哦，啊，something like that 啦，所以伊有 category，伊有 3D 嘅。玉蒲團。哦。哦，係你攞攞粒嘢啦，人仔啊。攞粒是，攞粒是。 famous 嘛？我咧成日直直嚟罷咯，可能應該是。伊伊伊伊伊伊 special part 是三色啊，三色啊，霧霧啊喂。啊。三隻白的霧霧。啊，頭一個嘛，頭一個時出啦。唔啊，這個哦，彼個 category 啦，伊人做 3D 啦。啊啊，大粒頭你你你會最歹垃圾嘅故事講啊？我垃圾無呢垃圾啦，啊，杜杜人杜人嘅 culture 啦，Malaysian culture 就是垃圾啦，tapi 杜這邊無物垃圾啦。講啊！我我嘅故事 I think 就是有時頭我做 grad school 嘅時，我人對 present every 逐逐嘅六個月我人嘅 sponsors 過來來嘛。Then 伊人來 sponsors 來就是 all the Fortune 500 companies 啊。啊，大公司。 Not all 啦，not all 啦，but 我人嘅 sponsors 過來 from those Fortune 500 category 啦。So 我 that time 我做我 grad school 嘅時，就佇 Midwest 啦，that means 我我我 join 嘅位啦。So 我我伊人講，哦，伊人會來，OK fine。Then 我 professor 講，你對穿較 proper 啫。啊，穿較好勢，穿較好勢。穿較好勢，所以 OK，所以我嘛穿 OK 咯，coat and tie 咯，because 我有我 coat and tie 嘛，我 suit and everything 嘛。所以我穿穿穿嗰時，伊人 sponsor 過來來，伊人穿真正 casual，because Midwest 係 style 真 casual 嘅。所以 just jeans 加一個 long sleeve 爾，所以 I'm a bit overdress overdress overdress。是啊，所以我我我我有一個 professor 老嘅講，嗯，you dress very smartly today。I said, oh yeah。你一實無呢額頭，because 就是真無伊人無無無無無插的嘛。無插的濟啊，哈哈。欸，我欲人哋看沒額頭掉本來講起來，看我本來額頭。特別講到我幫我做過人喎，這個，因為頂擺吼，我做 head of department 的時啊。了我就 interview 人啊吼，了就講 OK，你啊下個月你來做工啦嚇，我請你了。所以有一天吼，我就是著佇做伊，但係是人我都有做的，一天我按款做伊本，我款做伊，我是講嗯，你你頭按呢講，你頭一日來做工彼日啦，我若有一個真正 important 的 meeting，了吼愛穿真正啊 formal 的。真衰啦！我做伊咯，夠嬌咯。我嬌毋捌伊的，我調我調皮的哦。啊，你穿，了吼啊特別穿布啊，袂使穿剪衫啊，會記啊。了彼日哦，伊頭一來做工啊咯，我甲了穿 jeans 佮 T-shirt 爾，了了無事發生的，你看無講起這个事。無講起這个事。了伊伊舉著彼个隻腳，伊無穿來本，伊本伊本誠伊本誠靜的。啊！啊！伊穿 long sleeve 了，穿彼個褲了，我特別褲我啦，做咩近這個了穿 jeans？了我覺得無講起這个事，伊本毋敢問啊。佢先嘛，先嘛。先嘛頭節嘛，了講講我家己講。我個想到了嚇，所以你講了先，sorry。我家講，近日是無 meeting 的，你著伊啊。歹勢咯。我講你唔敢嘅。我個想到一个時，我小學的時嚇，小學時陣我未記，我走穿活動褲。學長褲，I think 是中我小學，maybe 中學捌著過。你知穿學長褲咧，有陣時吼，你跤開更加嘅，就你你病起來褲咯，其實咪是你褲裂，你褲人會裂，有知？這邊一塊你迄個咕咕筆位，你褲那邊接掉，啊你位啊，真可能啊，black 去你知哦？了白去後按怎啊？你嘛是無人知啦，特別聽著，特別伊是到你的你 under 你的你的你靠你的 crotch 啦。了，毋是跤喙就敢若人看著咯。了，我有驚驚了，你驚你跤莫開那工人是袂看著咯。開啊，看開個了嘛。哈，了個是啥物啊？個死早起啊，規日個你知哦。所以我就共我朋友，我就共我朋友借一個 stapler。哎喲！然後我行 stapler，我就去砧板的位，我到後邊我會看來，好個在我會看我媽，佮我媽車衫我會知。到後邊伊看過來了，叮叮叮叮叮起來，那個邊出來看看袂出了完全。是講你較細緻啦，我叫你姑姑吼，你鐵定割掉。當然，但是 school 伊人你考慮你你你問你的 discipline master whether 伊人有 spare extra 卡，我唔敢每一歹勢啊是。不，你你大媽安怎會安怎會安怎我袂記個名，大媽講彼個新的工人來穿穿真正 formal 的啊。啊哈，這是南西南西。 It's 南西，It's a good test to test 伊人看cool under fire。哦。 Put them in put 伊人 in 一個 awkward situation，看伊人按怎 react，then 會 actually tell 伊個 character 按怎。啊，有你看伊變面都曉咧。嗯。啊，比近節個了是，still 我人 keep in touch 啦，我 best friend 咯，近節我個了是 best friend。大媽是，大媽就是，大媽就是叫我是聖杯要講物件嚇。我唔會咗啦，真係前家你你學。欸，你用是你哭落去，你哭落去是經咗個裂嘛？我就共你講哭得痛就脫卡啦。你是唔是發發意？是唔是發意？我發我是我一我細漢時點點發育啦，但但你嘛發育哇。哎呦，別怪啦，發育間可。佢就是哭的時啦，哭的時也是你你坐來先壓落去是啪就裂去。特別特別愛愛愛別本是愛按按呢個咧，毋是？對對對對。無啦，你敢伊考試上久我會離的，我點解講一個彼個人伊啦會糊了，糊了。啊，魯撥啊，伊伊伊破魯撥去啦。啊。那我我班彼個人仔囝啦，伊跳起來伊籃球嘛，咧跳啪別個了哦。 Oh my！別個了，我就變按怎咯？我甲咧 escort 伊對班。哈哈哈！哈哈！伊若去跪掉伊 escort 伊對班，對對對對。你隨便去換褲。欸，了，哈我知道咯，本是啊，我捌講過一知道啊，我到底我到底我佮我的中學的朋友人去咧木雕啦，啊咪毋是木雕啦，毋是木木雕啦，彼個叫啥物apartment？手機城那邊較貴去淡薄，講講彼個人去食彼個彼個角角那邊的。馬馬 Vista 哈，馬 Vista OK 啊，馬 Vista 那邊趁水apartment 的嘛對。嗯，我嘛是去水馬車位，啊，馬車位，對對對對對，你甲甲莉莉安娜，你是我就去去水馬 Vista 大佬灣的這個跌倒的 group 人，了去那邊大的時我長一咯，係了個了你在一班啊，就在去嘛，因為一班去到到啲房間位樣，大講大聲，我就入來在間位長一咯，因為長一啊，灣頂啊，伊個彼個啊戈登啊出來到啲外面，你知道？我長嘅時候，伊水流出來個了，規頭較淡個了，就外口頭較，因為我咪是講，哎呦死淡個了，我咪是袂你來抾咯，我就一頭到底我會抄，即係你搭位行出來會抾，伊水就是伊水，媽呢在拄好伊人開門，我用去轉伊個 lock 啊，所以我無穿衫無穿褲，予人看著啊。飛翔飛翔，佮咱打波來啊，John。啊，特別佮咱打波好個仔。啊，無物件看，佮咱打波。係啦，是講人笑嘛，人講啊笑啊啦嘛，就講我無面咯，特別雖雖然 hockey 啦， hockey 啦，上個只只就是講伊開門的，伊個伊個查某的的的朋友來去開門啊，射網射你啦，啊，開門啊，對大門，對了對了大門頭殼啊。查某個死啊，查某較歹勢。射魔啊！射魔，射魔，射魔，射魔阿卡 A.K.A 南希。南希，Blue Flame 啊，Blue Flame 啊要。講啊見啊，我會叫我講啊。攏捌成個講話講嘅時，成個淡仔講 Blue Flame 嚟講講唔對字啊，特別 continue 直直講嘅。因為我因為無想到家己講錯，continue 我。彼个 blue film 彼个字我 repeat 真濟道。因為我愛共伊講 Blu-ray，我講個我關係伊講 blue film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 ，變做伊人就學我啦。阿哥本阿哥本無聽無。 Sometimes 人人會做錯的啦，even how perfect 這個報告新聞攏是伊人會做錯的。少少談唔著。我聽到一個講話報告新聞的，伊講啥物？伊講點？伊講講好話啦，伊講按怎會成個彼種禽獸款的，按款就是成個蛙款的人啦。伊邊仔叫笑，伊伊伊伊報新聞，伊講家己是禽獸款物件，因為伊講了伊介紹。哦，咩物件？講話你用講 Cantonese 講講話講話，我無明白。哦，伊伊報新聞，了彼個新聞是講啊，啥物強姦伊的囝，伊查某囝的。了後時，伊就講，伊個過後時轉甲伊個 reporter 彼邊啊，毋是 reporter 啦，彼個坐佇彼個 news anchor 報新聞的人嚟嘅彼個。啊，彼個查埔就講哦，點先至係好似禽獸嘅人咧，就好似我咁嘅人。你伊邊仔彼叫查某笑伊咯，你伊面頭惡鬱一個。我哦對，哦哦頭有陣時變。嗯。當係個見啊，伊應該是。老闆啊啊！這個查某婆，你誒，查某婆睏去啊？查某婆 mute 去是睏去？睏去，睏去，伊無 mute 著，伊係無法度 mute。得嗎？嗯，喏，伊無彼個麥 mute 物件。伊啊，no 啊，個別人個別人個，啷個 embarrassing story 係咪想係？無無講 embarrassing 啊，just 一個 just a useful note 啊，好用的 note 啊。可是若毋使講淡仔做假的物件，第一好就是看我去 interview 的時，目睭開注意看彼個工人到底彼個公司伊人按怎穿的。所以後斗去做工，if 你趁彼個工的時，when 你去彼個公司的時，你穿 appropriately 就對啊。That's the useful information 啊。So the point is to 開目睭較緊淡薄咯。特別特別，成日喺你南西先，你講有一隻 important 的 meeting，你知啊？先對先對先，彼個就是無法了啦。無成來嘛。知知啊。特別 in general 上個美國這邊阮是想咯，去討工的時，interview 的時，你目睭較緊咯，所以你知講伊人穿啥物咯。啊。 That is the 我彼個 lesson 我 learn 啊，when 我佇 grad school 我穿著的時，特別 I don't really care。特別特別你啊，你較較大漢咧就較攏會攏若稍較老了，較少物件做你落勢的。嗯，你頂到細漢的時啊，你淡薄物件淡薄物件，你哇，你真正落勢啊！當今咧老啊，先插佢死。我 usually 就是那些就你你家己講 been there done that。哈哈哈哈。所以無呢無呢要緊啊。啊啊！等我看看啥物件，落勢物件。 John 啊 John，4點啦，我去睏了啊。呀，OK OK OK。你咩？你唔使看波啦咩？啊，嘅冇啦冇啦，嘅事4點把你波啦實嘛。無，今次是 for third place 爾嘛，我明仔載再看。哦，third place 明仔 final 嘛，就 final。係咯，明仔 final 你見你免看咯。唔係我，我愛睏了 jet lag。 OK OK OK，啊，係啦，你話你個到底 Europe 對嚟，OK，拜拜，感謝青子，拜拜，拜拜，青子，拜拜。啊，等陣他這裡叫做有啊，啊了下一間我無，但晚我問你嘛，這什麼？我唔是問你，你講到 blue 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 film 嘅，我是講你捌看過啥別人到底 event 嘅時，成日做你做淡薄物件啦，真垃圾哦。到 event 咧有做，我真少看到按款物件喎。像 catwalk 無咩？可能可能我 catwalk 嘅無按怎，best catwalk 我之前我本是我本是恬恬去看，但無按物特別的物件咯，是講有的人伊成啊無落勢本啊，伊樣誠 over confidence 啊款的物件咧。嚇，你按怎？按怎 over confidence？看了。無按怎啊，逐逐個人看了無相的嘛，我個人個人無相無相的。咁樣講幾香啊？了有的人就 feel 到伊，哈？他們講幾香啊？講幾啊？講幾是最位？有咩？哈，這這這有講幾？聽到聽到。聽到啊聽到。石磨石磨嗰邊㗎。我我 try 看。嗯，我聽到。哈，對對對。什麼？大家都冇聽到咩？太平太平是按呢款呢。因為我我住佇我住佇山的位。哦，哇，較好嘢，上。太平個咧就是去山的嘛，還是山邊仔的嘛？無，我住淡仔 Lake View 啊，淡仔 Lake View。我你往外只位。哦。我我阿妹，我我阿妹幫。長生長生不老咯，未老咯。這山這山看這山看學我啊！你到底太平這山看阿妹。我厝後尾就是彼個山落去下跤斜斜。哦。對面就是太平河啊，你表對面。我舊講我一個。是啦，這山看鵝啦。啊，彼個立廟我看一個，欸，毋是話不立廟啦，啊個我就是佇一個 shopping mall，了我早早一看著，伊見啊一個番仔婆，然後伊怪看伊是怪有鐳的啦，了伊閣穿甲，啊我頭一個是看著伊彼個懸底鞋。伊懸底鞋也有5寸懸彼種咯，啊，什麼是platform的咯？哈哈哈！platform 後尾較懸的啦，了啥較 platform 淡薄，了5寸按呢懸哦。我看咗，你閣帶一個囡仔也甲5歲，阮查埔查埔囝，那查埔囝佇走了，我心想我共我朋友講，你看，哇，這番仔無好料，伊伊愛帶一個囡仔穿長裙哦，穿長的裙，誠長，你加埋去5寸的。啊，5寸 platform 的鞋嗰種，你我一講了了哦，有影會快還那個愛拔刀一堆驚嘛，打到伊的拳頭愛拔刀好去嗰種，你我頭一個就是爆笑出來，我我都播咗哈笑出來，我我講我這還那無，佢係欸帶囡仔咧，佢穿5寸個長長裙哦，哎呦，我確定伊拔刀伊就知講了就。頒獎而已，頒獎而已。哦，用一蹦，伊伊有伊，哇！你閣拍伊驚，你講伊驚害伊的。喲，欸，你頭先你講嘛，你講你囡仔做啦，垃圾啊，佢若打囡仔啥，頭先唔使講啊。喲，我真濟，我真袂記得我想者。你你有想過到佇飛機的時，到到飛機的時，你驚做垃圾物件飛機的？袂，我驚阮頂飛機真細膩的。哦。伊真細膩的，你飛機內面有影，伊坐坐落去恬恬了的，伊伊就。關事啊，travel 關事。因為早細漢我就 train 啊嘛，你點點8點鐘，伊一直直問爾咯，伊啥最近伊大漢了嘛，伊就 start 會曉問了。夠未？啊，去一去 Australia 是8點鐘吼，伊直問哦。啊，去的是 OK 啦，暗暝飛機啦，會睏較夠啦，伊伊無講啊較有睏啦，對來時是早起飛機吼，你袂夠的，做咩袂夠的？6點鐘看啊，做咩閣袂夠的？可能咯，咧伊無伊無亂過呢。特別有個囡仔，我去時吼，後尾啊一歲加囡仔啦，是 twin 啦，哭甲夠。對，對，就寫。哇，好慢慢睏咯。喂喂喂，咁我是暗暝飛機嗰度，哭甲夠啊！伊伊個伊個小妹哭咧，夠伊個小弟哭，我小妹毋知毋知哥小弟我毋知啦，因為 twins 嘛，一查某一查，啊一哭。馬拉松啊！啊馬拉松哭落聽了，我看規個飛機的人唔死伊個應該是。見啊，我真見啊，肯定。我我是無啦，我有見啦，我真明白啦。特別落愛落落飛機的時，我問伊媽。因為伊媽佮伊的媽兩个白白去嘛，兩个顧伊。我問伊媽講，你你有你有 prepare 你的囡仔哦，我愛予人坐飛機，因為人頭先坐嘛，伊講無，伊講你細漢無袂曉，我講無的，按呢細漢就欲共伊講的，伊袂去飛機落去了解者，予伊看飛機的小影，予伊看飛機的 video 個了，予伊知飛機內面就是按怎做。無就是伊耳仔聽，pressure 啊耳啊，啊 pressure 是會曉啊。早看阮呢，早一人會曉會知這個物件，所以予伊啉水爾，予伊食，予因為細漢袂曉食紅毛糖，予伊啉水，予伊食牛奶，予伊愛著是彼個 pacifier 啦，予伊食 pacifier，予伊吞，予伊吞，伊 take off 佮 landing 的時爾。Normally 伊伊 landing 吼是 one hour before landing，一個一點鐘的，像講伊會彼個 pilot 會 announce 嘛，我人閣有半點鐘落啊嘛，抑是閣有一點鐘落嘛，了把你愛飛機啊嘛，伊有講的，伊有講的時候，你你就予你囡仔吼食紅毛糖，予伊啉牛奶，予伊啉水，啥物予伊吞咯，吞吞啊。所以伊無逼伊嘛，肯定因為你閣一暗暝飛機咗，你囡仔伊是毋是無對鼻嘛？伊可能所在無相，伊愛睏伊袂睏嘛好啦。欸，我個時候都食物件都佇飛機的，落死。咱飛機啊，咱捌去過一陣門咧鎖無著啊，一陣門門開起來坐落一陣門。哎喲，啊！我毋是我，我是講啊！我就是講我飛關時，我 travel 關時我知，毋是我坐那邊，是我塞伊門，because 我看著 vacant 嘛。特別伊門聲，伊門伊門是擠掉，特別哈，我就擠起來，伊個塞到對來門啊，大獎我塞到對門來，查某，查某來啦，老二老二，特別我一刀啊，怎辦呢？怎辦？查某嘛，中國人無所謂，講咱中國人無所謂。喲，怎辦？嗰一個怎辦？個個死，我去我的 church 這邊啊，Kansas City church，我的。我的 priest 啊，我的神父咋？我都我都我到底這是為了我唱歌為只我係你神父的厝的嘛，所以我會使過去，咱行過隔壁，伊每內每通過去啊嘛。了我逐擺往時彎去邊，我到底這是只嘛，我特別去後尾後尾是落去樓下個頭了，所以我講後尾彎過去咧神父的厝，我只開門啊，我神父坐到啲砧板嚟。哎喲！Oh my！哎喲，哦哦哦，大驚！你看著了啊？我無看著啦，我是看著伊坐掉砧板了，我看著是伊啊啦，我無看著，我無看著鳥，無看著卵啦。反正嘛，你人就看到了嘛，都嘛是會 happy 咯。無啦，咪個，個毋是，個毋是我，咪啦，老老直咪咪。老。 John 啊，咱這邊美國的砧板有空你看的嘛，你再就住在那邊嘛。啊你啊你是啊你是 public 的，這是一厝的，一厝啥啊？咱平常時厝的咧門的呢，你知？嗯嗯。這伊是一厝的砧板來，伊毋是啥個講人人人 public 的砧板會底有空的。嗯，咱 public 有空你會知。這是門，我是我一開掉door knob 呢，就入去掉是看著是哦。歹勢，你講我較歹勢，還是伊較歹勢？伊啦，伊較歹勢嘛。我們提歹勢，我們變做歹勢去咯。會咯會咯。嚇，你你會歹勢，你看著人。是哦。哈哈！哎呀，嗰一頭，嗰一頭，嗰一頭，我還不想，我還不想，頂入面 somebody 會看過我，到底怎咪坐條幫晒啊？我本我本是有人開過我的門啊，我了。有個查某啊，始終穿較短啊，你使有了人夾白啊，了有當時人起來時吼，伊會白，伊響啊行的時，伊毋知後尾吼，伊伊會白啊，予伊會白抾伊滾起來啊，看你規个內褲，看著規個內褲後尾，你閣行行行，伊毋知過伊後尾伊會伊會白抾了伊的內褲，伊滾起來啊。我我講聽個一道的是，到底怎辦呢？就是啊。我做工的，當然做工的咯。我有三間砧板的，一間是彼個 for 彼個啊 accessibility，彼個啊彼個叫咩？我我我欲想著欲用的。Orang 咩？Orang kurang upaya。哈哈，對，是 kurang 是 different upaya，欸毋是 different。 OK 啊啦，kurang upaya 啦。 kurang upaya OKU 啊。 OKU OKU 啦，orang kurang upaya 啦。 OK， orang kurang upaya 啦，OKU 的嚇。我我直接變 OKU 的砧板啊，了比較較大間，我捌用哦，特別伊鎖啊，我鎖嘅時候，我一一無咪按就，我鎖咧，我上我鎖掉啊，乜那就每個開對喎。特別我一開是是開淡薄，然後無注意看，你只去喺度做我 business 啊嘛。然後較等嘅時我做好了，我閣聽到人接來一刀就，然後我我無插伊啦，我放晒我平時有人接來嘛。然後我就過夜時，我欲出去時，我才看到，哎呀，死我門斷硬啊！特別 somebody 行過時就是看，因為我捌看到一人，阮我捌看過一個人，到底砧板裡看到伊個伊人坐了砧板，伊門本是成個我可能無開到，我是捌著過一個 victim 一道。只要無你講到砧板咯，我想到我做時候做掉 event 的時，本是誠垃圾。哈，講。我佇彼個檳城檳城的 Intel 啊。檳城 Intel 嘛誠細間的哦，彼個工工廠。了彼陣時有一個 event，我佇邊做伊 anniversary 嘛，分物件物個了，彼個物件。了彼陣時我腹肚疼，我就我頭走去伊的 toilet 咯。我去伊 toilet 吼，我看著伊 toilet design feel 到誠特別，因為這做伊無予伊無彼個啥物啊，人彼個查埔放尿的彼個。哦。彼個物件。 Urinal urinal。明白明白明白。啊，了我本誠我腹肚誠疼了嘛，我頭入 toilet 咯，我頭入 toilet 了過後，我嘛做我的想我做我 business after that 吼，我做好了時吼，我差不多愛出去啦，我聽著查某講話，我想講是掃褲跤的人來咯，我等陣人走了甲，等人走了我出去咯。你無想到咧坐啦，你無想到。 stop 你就伊可能入入出出入入出出，嗰陣是查某講話，查某講話，查某講話，我。講我我非常物講兜界啊！我想到對我入來的時，我看 design 無。是哦，想到佇內面哭九個字啊！我佇內面等45分鐘才出去的。我等甲我等甲無聲啊！個出，你等無聲啊？係個沒無無聲了吼！我真 confirm 是無聲了吼！我甲撞。你按呢講我撞出去，嗰陣查某入來講。嚇？哦，伊看到你啊！到底你大門時看，到底門會看到你？Hello，聽到？欸欸欸，聽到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 。你到底門會查某看入來啊？我開門出去，請查某進來講，欸，這物事你入錯在間，你入查某在間。哈！伊想你四個八四。聽到。伊想你鹹濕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 。鹹濕鹹濕鹹濕。彼個彼個點聲是你你舉著 handphone 無？講伊講你入錯 toilet 啦，我講啊，我入錯 toilet 咯，我實講我入錯 toilet。哈哈，特別我佇內面誠久分啊，我 feel 到，哎喲。無，我問看啦，你彼個點聲是你你 handphone 無？啊，是啦，我入錯 toilet 啦，我頭來講我入。你你你 handphone，你有 handphone 還是？你你有 handphone 哦，你就在間的時。彼陣時我無用 handphone，彼陣時我無用 handphone。哦，because one possibility is 假是 in 這個 situation，假是你用 handphone，你 call 你的你的查某的 colleague 或啥物哦，共人講，我入錯 toilet 了，所以來救我，來救我。So I mean，這個較用咯。啊，if in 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 這個 type of situation, this how 你出來？我捌接，我捌接過啊，一道是到底 airport 裡我去真 late 了啊，飛機欲飛啊，我撞撞撞去，後尾咩 check in 咧嗬，我講係死我欲幫助我走去在經，不是上個路來看啊，來打波啊，就 sensitive 就，你就進去，你就已經無想，你知，你你 feel 到 something different 啊，你感覺就 something 無 something wrong 呢，特別你斜講嘛，你無去想，然後我 because 我家己欲去幫助，你去幫西來講個無啥，我欲幫助我就時時捶咧打打波幫助 urinal 聲，然後我就驚這看，哎呦無像的，我驚就我冷去我身軀啊，我琴日撞到底就結果看，到底 airport 呀，Kansas City airport 嚟，對個知道。Actually 就頂一禮拜呢，我無你講到底做工嘅時，我我就是做工啊，我接我大 building 嘅時，我有時嗰啲 text message 啊，send 人物件，然後行行行行入去，行入去就無在見。哎喲，了有我常常我常常會行錯的，我過年我過年我本是有 try 過 style，我頭行去啊，我 feel 到做咩事按呢奇怪，個人佇咧邊在洗手的，我個先查某邊洗物件，按呢款，我本無去想，你就我行入去，我到較愛入去彼個 toilet 時，我才想著，哈，較驚者，無咩對路按呢款啊，我行到轉去，伊無發現著我啊。哦，伊無看著你啦，你看著。應該我講特別內邊，你 call 你的同事來叫你啦。你敲電話叫你查某來叫你吼，本無用，彼予人笑一世人，我死。唔是我唔愛講，我頭我唔愛予人知。 At least 無 misunderstanding 嘛，because 有當時伊人伊來 prosecute 你 in terms of law。你入去，你頭出來閣 OK 咯，頭是做了物件了吼，閣愛出來這較痛苦。欸，啊啦啦啦，閣放掉，你放掉，使啊！我跤我我哥嘛，捌著過一道咧，跤揪起來咯。因為以前伊淡薄下嘛，你知你淡仔淡仔就是大粒頭講你頭殼看，伊會每看到會短嘛，所以跤就揪。我按呢講，我去彼個是伊關起來，我因為我出較去跍的，我無使去坐。哦哦哦哦哦哦！欸，我欲問這個頭家，頭家淡仔你故事頂一禮拜講了個啥物物件？垃圾故事。嗯，我一擺的我啊，when 我啊 form one 點聲啦。啊，form one 點聲，and then 我是特登我是 wakil class 嘛。And then wakil class 點聲啊，for 我的暑假有冇時間啦。So 啊，when 啊 when 彼陣時有一個我的啊阿頭啊，我的 wakil 嘛阿頭過來嘛，過來我的 class 咯，我就共我的啊我的朋友講我講我啊應該來找我來共傾物件。所以伊一來陣時吼，伊就講啊講講講，然後我的老師就記記毋知記講我，應該是記我記講，無無咩記啊啦。所以伊記我陣時吼，我就嘛出去咯。然後我毋來找對啊，來找這個哦，當這個話你咯，是袂是袂歹勢啊，這 time。啥物件？啥物件？我無聽著，你講無明白。 I mean 啊，我的阿頭來找我。I mean 我是用啊個多魯媽嘛，啊無，我是 wakil 啊 wakil class 嘛，所以𪜶就愛來驗來驗 some information，所以嘛，我就講應該來找我咯嘛，啊，共我的朋友講哦。你就 assume 是你去找你啦？嗯，你 assume 講是來找你哈？啊，我 assume，然後後尾咧就我共我老師講兩聲，老師就記記記記毋知記點，我就記著我就講哦，是咯，我嘛出去咯。然後後尾過過人就講，欸，我毋來找你，我找這個哦，嘛講你無咯。哦，你徛出來叫毋著人家己，因為你家己有時家己 expect 講，哦，下這人是來找我咧，一頭，欸，乜咧真毋是。是啦。無講食垃圾本啊咧，淡薄是講學班的人看著無垃圾。是咯。歹勢啦，不是，但不是變歹勢嗰種哦。我我你錄嘅呢，成日我頭幾張板。哦，無啦，袂使啊，老師點聲就是。哦，先生，嗯，是啦。嗰個直接要報槍個，講垃圾物件。小打小打對啊。小打啊。四點幾啊？四點幾啊？OK OK，咱去看 football，去看啊，這是一句拍甲一句啊，這是 Netherlands。咱咱下晡看，我咱半暝三更看。是啦。一點無看啊。哇，我嘛是。你看到講到 football，你看到 Brazil versus Germany 無？無。我特別困了，閣有風吹來啊！有有有，OK OK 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 OK。頭家蹛 Finland 啊？無蹛我蹛 Klang。蹛蹛 Klang。我蹛 Klang。 Finland。蹛 Finland。你蹛 UK 啊？烏魯克蘭。冇啦。你蹛烏魯克蘭啊？John 佇 UK 啊？無，我佇 US，我佇 US。我佇美國。嗱，這就是垃圾啦，講毋著。OK OK，有風啊有風啊，OK，咁樣去咁樣走。OK，了啊，這禮拜咧就今今今上晚特別嘉賓，淡仔走去咧就是查某婆咯，了閣有啊聖貝本走，欸無聖貝對呢？哦，青青子青子青子，我把住冚呢。青子都困去就免驚死，青子嘅聖貝，了加啊豆芽加南西加大粒頭，閣有啊新椒西毛。Blue Blue Film，藍戲藍戲，真正 Blue Film。OK，感謝各位聽眾收聽，希望咱下禮拜閣再倒轉來聽鬼的故事，真正驚，感謝，拜拜。拜拜。